އަޅުގަނޑަށް ކިޔާ ނަމަކީ އަބްދުﷲ އާދަމު، ހާދަ އަލި، ހިރިމަރަދޫ ލިލީމާގެ. ދެން އަޅުގަނޑަށް އާންމުކޮށް މީހުން ކިޔާ އުޅެނީ ތުއްތު. ދެން ތުންތުން މަތިން އަޅުގަނޑުމެންނަށް މި ރަށުގެ ވާހަކައެއް އިވިފައި ވާހަކައެއް މި. އެއީ ހަގީގަތެއް ކަމެއް އެގޮތެއް އަޅުގަނޑުމެންނަކަށް މާ ރަނގަޅަކަށް ފިލާފަކާ ނެތް. މި ރަށުން މިހެން މި ރަށުގަ އުޅުނު ދެމަފިރިއަކު. ދެން އެ ދެމަފިރިން ދުނިޔޭގަ އުޅުނު އުޅުމުގެ ތެރޭގަ މިހާރު އޭރުގަ ނުލާހިކު މައިންބަފައިންނަށް ފާތިހާއަށް ކައްކާނެ. އެހެން ގެއެއްގަ ފާތިހާއަށް ކެއްކި ރެޔަކު، ކުކުޅު ކަތިލާ ހަދާފަ ކެއްކި ރެޔަކު، އެ ފިރިމީހާއަށް ފާތިހާއަށް ކީ. ފާތިހާއަށް ކީމަ އޭނަ ދާން ހެދީމަ، އޭނަ އަންހެނުން ބުނި ތިމަންނާޔަށް ވެސް ކުކުޅު މަސްކޮޅެއް އެތަނުން ގެނެސްދޭއްޗޭ ފާތިހާ ކިޔާފަ އަންނަމުން. ދެން އޭނާ ގޮސް ފާތިހާ ކިޔަވަން ކާ ހަދާގެން ފާތިހާ ކިޔަވާ ހަދާ ނިންމާފަ ގޭދޮރަށް އަންނަން ހިނގާގަނެގެން ވަކި ހިސާބަކަށް އައިފަހުން އޭނައަށް އަންހެން މީހާ މަސްކޮޅެއް ގެންނާށޭ ބުނިކަން މި ހަނދާންވި. ހަނދާންވެގެން ދެން އެކޮޅަށް ދިޔައިރުގަ އެތާކުވެސް ނެތޯ މަހެއް. ދެން އޭނަ ހަދާނެ އެއްޗެއް ނޭނގިގެން އާސް އޭނަ ފަލަމަސްގަނޑު މަސްގަނޑެއް ކަނޑާލިއްޔޯ. ކަނޑާލާފަ އޭތި ހަނާކޮށްގެން އެމީހާ ގެންގޮސް ދިނީ. ދެން އެމީހާ އޭތި ކެއްޔޯ ކޭ. ކާގެން ދެން އޭނާ ބުނެ ކަލޭ އެރޭ ފާތިހާއަށް ގޮސް އެ ގެނެސްދިނީ ކޮންކަހަލަ މަހެއްހޭ؟ ހާދަ މީރު މަހެކޭ. ބުނީމެސް އޭނަ ނުވެ ބުނޭ ކޮން ކޮން ކަހަލަ މަހެއްކަމެއް. ދެން އެހެން އުޅެމުން ގޮސް އޭގެ ދެތިން ހަތަރު ރޭ ފަހުން، ދުވަހެއް ފަހުން، އެއްދުވަހު ގިފިއްޔަށް އޭނާ ވަންއިރުގަ އެ ފިރިހެން މީހާ މީނީ އެއްކަލަ އެ މަސްގަނޑު ނެގި ތަނުގަ ހޫނުފެން ކައްކާގެން ވަދެ ހޫނުފެން ލާ ފާރުގަނޑުގަ ފަސޭހަ ކުރަން. އިންދާ ބުނި ތިޔާ ކޮން ފާރުގަނޑެއްހޭ؟ ބުނީމަ ބުނީ މީ އެއްކަލަ ފާތިހާއަށް ދިޔަރޭ މަސްކޮޅެއް ގެންނާށޭ ކަލޭ ބުނީމެއްނޫންހޭ؟ ބުނީމަ އަހަރެން ގޮސް އެތަނުން ފާތިހާ ކިޔަވާ ހަދާފަ ގޭދޮރަށް އަންނަން އާސް ވަކި ހިސާބަކަށް އައިފަހުންނޭ ކަލޭ މަސްކޮޅެއްގެ ވާހަކަ ބުނިކަން ހަނދާންވި. ދެން އެހެންވީމަ އަހަރެންނަށް ހަދާނެ، އެތަނަށް ދިޔައިރު އެތަނުން މަސްކޮޅެއް ނުލިބުނީމަ ދެން ހަދާނެ ގޮތެއް ނޭނގި ފަލަމަސްގަނޑު މަސްގަނޑެއް ކަނޑާލާފައްޔޭ ކަލެއަށް ހަނާކޮށްފައި ގެނެސްދިނީ. އެ މަސްގަނޑު ނެގި ތަނޭ މީ. ދެން އޭނާ އެ މަސް މީރުކަމުން އެ މަހަށް އޭނާ ކާހިތްވެގެން ދެން ފިރިމީހާ އެއްރެއަކު ނިދާފަ އޮއްވާ ފިރިމީހާ މަރާލި. މަރާލާގެން މަސް ނަގާގެން ކާންވެގެން. އެ ދެން އެ ހިސާބުންނޯ ފިރިމެރިދޫ ކިޔަނީ. އެއީ ދެން ހަގީގަތެއްކަން ނޭނގެ އެއްގޮތަކަށް ވެސް. ދެން މީހުން ދިޔައިރުގަ ފިރިމީހާ މަރާލާފަ އޮތީ. ދެން އޭނަ އެ ވާހަކަ ކިޔާދިނީ ދެން އެ ދިޔަ މީހުނަށް މިހެން މިހެން ވީ ކަމެކޭ މީ. ތިމަންނަ ފާތިހާޔަށް ދާން ހެދީމަ މަސްކޮޅެއް ގެންނާށޭ ބުނީމަ އޭނާ ފަލަމަސްގަނޑު މަސްގަނޑެއް ނަގާގެން އެ ގެނައި. ދެން އަހަރެން އެ ކާފަ އެ މަސް މީރުކަމުން އެ މަސްގަނޑު މީރުކަމުން އޭނާ މަރާލާ ހިސާބަށް ދިޔައްޔޭ ވާހަކަޔަކީ. އޭނާ މަރާލާގެން އެ މަސް ކައްކާގެން ކާން. އަނެއް ވާހަކަޔަކީ މިރަށުން މާލެ ދާން ފުރާގެން ދިޔަ ބައެއް. ދޯންޏެއް ދެން ވާހަކަޔަކީ. ދެން ދޯނީގެ ދިޔަ އަންހެނުންނާ ކުދިންނާ ވެސް. ދެން ކޮއްތު މަހަށް ގެންދިޔަ މަސް މުޅޯށި މިހުރީ އެއީ ހާމަސް، ފެލިމަސް އެއްގޮތަކަށް ބުނާނަމަ. އެ މަސް މުޅޯށި މިހުރީ މަޅުދަރުގަ. ހުއްޓާ ދެން އެ އަންހެން މީހާ ގެންދިޔަ ކުޑަކުއްޖާ އެ މަޅުމައްޗަށް ހީސްލި. އޭރަކު ހުންނާނީ ތައްޓުއަޅާފަކާ ނޫން، މަޅު ހުންނާނީ. ދެން އެ ހީސްލާގެން ދެ މަޅުގަނޑު ދޭތެރެއިން އެ ގޮސް އެ މަސް އެ ބުނި ކޮއްތު މަސް އެތި ވެއްޖޭ ތިޔަތާ ތަންދަށުގަ. އޭގަ ދިޔަ މީހުން ބުނި. އެ އަޅި ބަލާބަލާށޭ. ބަލާލިއިރު އެ ކުއްޖާ ހީސްލީ ދިމާގަ އެ ހުރި. ދެން އެ ނަގާގެން ބަލާލިއިރުގަ ހުރި އެއަށް ހީސްލެވިފަ ވެސް. އެކަމަކު ދެން އޭތި ހީސް ނުޖެހޭ އެއްޗެހި ވަކި ކުރަން ކޭ. ދެން އެ ކޭއިރުގަ ކޮންމެ މީހަކު ވެސް އެހެން އެތިކޮޅެއް ނަގާފަ ވަށައިގެން އަނބުރާލާފަ ބަލާލާފަ މި ބުނަނީ މީތިކޮޅެއްގަ ނުޖެހެޔޭ ކިޔާފަ ކާލަނީ. ވަށައިގެން މީހުން ތިބެގެން. ކަމުން ކަމުން ގޮސް އެ މުޅޯށި ހުސްވިއިރުވެސް އެކުއްޖާ ހީސިލީ، ހީސި ޖެހިފަ ހުރި މަސްކޮޅެއް ނެތް. ހުސްވެއްޖެ. އޭ ދެން އެ ވާހަކަ ކިޔާ އެ ހިސާބަކީ. އެ ފޮތް ހިސާބަކީ. އަޅުގަނޑުގެ ހަޔާތުގަ ދިމާވި އެންމެ ބިރުވެރި ހާދިސާއެއް، އެހާމެ ނުރައްކާތެރި ހާދިސާއެއް ހާދިސާއަކީ. ދުވަސްވަރަކީ އެއީ ދަނޑުކޮށާގެން ބިންބި ހައްދާގެން ބިންބި ކާ އުޅުނު ދުވަސްވަރު. އެ އަހަރު ދަނޑުކޮށާފަ މިއޮއްކޮޅު ކޮށީވެސް. ދެކުނުކޮޅު. ކޮށާފަ އޭރުގަ ބުރުނުން ތިންވަނަ ދުވަހު ދަނޑުހުޅު ޖަހާނީ. އޭރު އަޅުގަނޑުގެ އުމުރުން ވާނީ 22ކަށް 23ކަށް އަހަރު. ދެން ކެތީފެނަށް ގޮވާލާން ވެގެން އެންމެން ދަނޑުވަލި ކުރަނީ، ދަނޑުހުޅު ޖަހާފަ އެ ހޯލިތަކާ އެއްޗެހި ނަގާ ސާފު ކުރަނީ. ދުވަހަކީ ވަރަށް އަވިބާރު ދުވަހެއް. ދެން ދަނޑުގަ އުޅެފަ މެންދުރު ހޫނުވެގެން ނުކުތީ ގެޔަށް ދިޔައީ. ގެޔަށް ގޮސް ފިނިކޮށްލަން ވެގެން ހުޅަނގު ފަރާތު އަތިރިއަށް ނުކުތްއިރުގަ ބަޔަކު އެބަތިބި ކުރިނބާ ދިމާ، މިއޮއް ކުރިނބާ ދިމާ ބަލަހައްޓާގެން އެތާ ގޮނޑުދޮށުގަ ތެމިގެން ތިބި ބަޔަކު. ދެން އަހަރެން ގޮސް އަހާލައިފިން ކިހިނެއްވެފަތޯ ތިޔަ ތިބީ. ބުނީމަ ބުނީ އެހެރިތާ ކަނޑުގަ ވެލާ ބޮނޑިއެއްގަ ބުޅިއަޅުވަން ގޮސް ނޭޅުވިގެން އާހޭ މިތިބީ. ދެން އަޅުގަނޑުގެ ރައްޓެހި ސޮރަކު އަޅުގަނޑާ އެއްކޮން ދިޔަ. ހަމަ އަހަރެމެން ވަރުގެ. ދެން އޭނާ ކައިރި މަ ބުނިފިން އަހަރެމެން ހިނގާ ބަލާށޭ އަޅެ އެޅުވޭތޯ ދާ. އެ އަޅުވަން ދާން ގެންގުޅެނީ ކުރިނބާ މިރަށާ ދޭތެރޭ ގޯތި. ދާން ގެންގުޅެނީ 7 ފޫޓު 6 ފޫޓު ހުންނަވަރުގެ ކަނދެއް. މިހާރު ހުންނަ ކަހަލަ މިންޓު ސާފު ބޯޑެއް ނޫން އެއީ. މަސް، އެ ވަރުކަނދުގަ ކޮށާފަ ހުންނަ ކަނދު އެއީ. މީހުން ބޭރުމައްޗަށް މަސް ބާނަން ދާ. އޭގެ ކަނދެއް އެމީހުން އަރަން ގެންގުޅުނީ. ދެން އޮތް އަނގަމަތީގަ ކޯޅިއެއް ހުންނަ ވަރުގެ ވަރުގަދަ ބުޅިއެއް ޗޭނިގަނޑެއް ލާފަ. ދެން އޮތް ދިގު ވަލެއް ހިމަ ހިމަ. ހެތުރު ވައްތަރުގެ ދިގު ވަލެއް އޮތް. ދެން އެ އެއްޗެއް ހިފައިގެން އަހަރެން ދެމީހުން ކަނދަށް އަރާ ނައްޓާލައިފި. ވެލާ ބޮނޑި އޮތް ހަމަ މިރަށާ ތީފަރުދުވާ ދޭތެރޭ ހެރި އެ ކަނޑުމަތީގަ ހަމަ. ކުރިނބާ މިރަށާ ދޭތެރޭގަ. ދެން ގޮސް އަހަރެން ބުނެފިން އަހަންނާ ދިޔަ އެކީގަ ދިޔަ ކަލޭގެ ކައިރީގަ ދާށޭ އަޅުވަން. އަޑިއަޑިން ގޮސް އޭތީގަ އަޅުވާށޭ ބުޅި. އޭނައަކީ މާ ނޭވާ ދިގު މީހެއް ނޫން. އަހަރެން ވަރަށް އޭރު ނޭވާ ދިގުވާނެ. ދެން އޭނާ ދެފަހަރަށް ފޮނުވައިގެން ވެސް އޭނައަކަށް އެކަން ވާގޮތެއް ނުވި. އެއާ ހަމަޔަށް ނުދެވެނީސް އޭނާ ނޭވާ ކުރުވެގެން ބޯ ހިއްލާލާއިރަށް އޭތި ބަލާލާ ދަނީ އަޑިއަށް. ދެން އަނެއްކާވެސް އިރުކޮޅަކުން ހިއްކާލަނީ. ދެން އެ ހެތުރުގެ ފަސްކޮޅު ހުންނާނީ ކަނދުގެ މެދުގަ ބައްދާފަ. ދެން ވާ އޮތީ އަތަށް މިހެން އެއްކަލަ ކޮށިކޮށްލާފަ. ދެން ދެފަހަރު ގޮސް ވެސް އޭނައަށް އެކަން ވާގޮތެއް ނުވެ މަ ބުނެފިން މާތަށް ދީބަލާށޭ ބުޅި. ބުނީމަ ބުޅި ހިފައިގެން މަ ހިނގައްޖެ މަ ވަރަށް ނޭވާ ދިގުވާނެ އޭރުގަ. މަ ފީނައިގަނެގެން ގޮސް މަށަށް ވެސް އޭއްޗާ ހަމަޔަށް ދެވުނުއިރު ނޭވާ ކުރުވެފަ ހުރި. ދެން ބުޅި އޮތީ ހަމަ އަތުގަ ތައްޔާރު ކޮށްފަ އެޅުވޭ ގޮތަށް. މަވެސް އަޅުވަން ބޭނުންވަނީ އޭތީގެ ކުރީކޮޅު ފިޔަފަތް ދަށުގަ. އެކަމަކު އެގޮތަކަށް ނޫން. ކޮންމެ ގޮތަކަށް ވިޔަސް ފަހަތުކޮޅުގަ ނަމަވެސް އަޅުވަން މަޖުބޫރު ވެއްޖެ. އޭތި އަޑިއަށް ދާ މިހެން ހިއްލާލި ބާރު ފޫކޮޅަށް ބުޅި ކޮށްޕާލި ބާރު ބުޅި އަޅުވައިފިން ދެން ކޮންމެއަކަސް. މަ ބުނެފިން އޭނަ ކައިރީގަ އަޅުވައިފީމޭ. ދެން އޭތި ވަކި ހިސާބަކަށް އަޑިއަށް ހިނގައްޖެ ގޮސް އެހާ ގަދައެއްވެސް ނުހަދާ. ދެން އަހަރެން ވާ ހިފައިގެން އައިސް ކަނދަށް އަރާފަ އަހަރެން އޮތީ ކުރީކޮޅުގަ. ދެން އޭރުގަ އެއްގަމުގަ ތިބި މީހުން ތިބި މި އޮޅިކޮޅާ ހަމަޔަށް މިތަނަށް އެރި. ދެން އަހަރެމެން ގޮވައިފިން އެތަނުން އޭރު އިރުވާ ހުސްވިކޮޅު ވިޔަ ދޯނިފަހަރަށް އަރަން ބަނދެފަ ހުރި ކަނދުފަތިތައް ހުރި ގޮނޑުދޮށުގަ. އެހެން ކަނދުފައްޗެއް ބާލައިގެން އަންނާށޭ. އެމީހުނަށް އަޅުގަނޑުމެން ގޮވި އެއްޗެއް ނީނގުނިއްޔެއްކަމެއް އެމީހުން އެޔަށް އެދުންވެރިވެފަ ތިބިލެއް ބޮޑުކަމުންނެއްކަމެއް ނޭނގެ. އޭގެ ދެމީހުން ފަތާފަ އަންނަ މަ ބުނި ނާންނާށޭ ވެސް. ގޮވަ ގޮވާ ފަތާފަ އެމީހުން އަހަރެމެން ކައިރިއަށް ދާން ދިޔަ ބަޑިގަނޑު އޭއްޗަށް ފެނިފަ ދެން އޭތި ވަރު ދައްކާ ދުއްވައި މި ގަތީ. ދުއްވައިގަތް ބާރު އޭގެ މަޅިގަނޑަކަށް އަޅުގަނޑުގެ މި ފައި ވަނީ. ވަދެފަ އޭތި ދުވި ވަރަކަށް އެކަ ކަނދު މިހެން ކޮޅަށް ނަގާނެއްނުން އެއްކަލަ ވާ ހުސްވީމަ. ކޮޅަށް ނެގި ބާރު އެ ކަނދުން ބައްދާ ހުރި ތަނުން ދެމިގެން ދިޔަ. ދެން މަގޭ ފައިގަ ބެދިފަ ހުރި ދެން ހަމަ ސީދާ ދިމާ އަޑިއަށް. މަ ދެތިން ފަހަރު ނައްޓާލެވޭތޯ ވެސް އުޅުނިން. އެކަމު ފެނުތެރޭގައި ނުލާހިކު ބާރުގަދަ އެއްޗެއް ފެނަކީ. މިހެން އެއްގޮތަކަށް ވެސް މިހެން ގޮތެއް ހަދައެއް ނުލެވުނު. މިހެން ލެނބިއެއް ނުލެވުނު. ދެން މަ ހިތާ ހިތާ ކިޔާ މީ ވަރަށް ނުރައްކާތެރި އެތިފަހަރެކޭ އަހަރެންގެ ދުވަސް ދިޔައީ. އެކަމު އެންމެ ފަހުނޭވާ ޖެހެންދެން ވެސް ވާނެ މަސައްކަތް ކުރަން. ސަލާމަތް ވޭތޯ. ސަލާމަތްވުމަކީ އެހެން ފަރާތެއްގެ ކަމެކޭ. އެހެން ހިތާ އުއްމީދު ކަނޑާނުލާ ހަމަ ވަގުތަކަށް ބަލަބަލާ އޮއްވާ ގޮސް ހަމަ އަޑީގަ ހަމަ ޖެހިފަ މިހެން އަނބުރާލި ވަގުތު ދުލެއް ލިބުނީ މަ ނައްޓާލާފި. ދެން މަ ހިތަށް އެރި މި އެދި ދެން އިރާދަ ކުރެއްވިޔާ ސަލާމަތްވީއްޖެ. އޭރު ނޭވާ ހުރީ ހަމަ ކޮޅަށް ގޮސް އަވަދިވެފަ. ދެން މަ ހިތަށް އެރި އެއްޗަކީ މި ވަލާ ބުޅިޔާ ކިހިނެއްބާވޭ ވާނީ. ދެން މީތި ގެއްލުނީތާއޭ. ބޮޑު ސިންގާ ބުޅިއެއް ނުލާހިކު. މީހެއްގެ ބުޅިއެއް. ދެން ކުޑަކޮށް ހިފަހައްޓާލިން. އެކަމު އަޑީގަ ނޭވާ ކުރެވިފަ މީހަކަށް ދެން ހިފަހެއްޓިއެކޭ ކިޔާފައްޔެއް ކުރާނެ ކަމެއް ނޯންނާނެތާ ދޯ. ދެން މަ އަރަން މަސައްކަތް ކުރި. ދެން ގައިގަ ހުރި ބާރަށް ޖަހަމުން ޖަހަމުން އައިސް ފުރަތަމަ ވަރުބަލިވެގެން ބަލާލިއިރު އަދި މަތީގެ ހޭ އަލިކަމެއް ނުފެނޭ އެއްގޮތަކަށް ވެސް. ދެން ވެސް ހަމަ ހިތްވަރު ކުރި، ހިތްވަރު ކޮށްފަ ޖަހާލި. ޖަހާލާ ދެވަނަ ފަހަރަށް ދެން ވަރުބަލިވެގެން ހުއްޓާ ބަލާލިއިރު ދެން މަތީގެ އިރުއަލިކަން ވާން ފަށާފި. އެއީ މެންދުރުން އަނބުރާ 12 ގަޑި ބައި 1 ޖަހާއިރު ވިއްޔޭ. ދެން އަނެއްކާވެސް ހިތްވަރުކޮށްފަ ޖެހި ޖަހާފަ ނަސީބަކުން އެރުނީ ކަނދުގަ އޮތް މީހާ ކައިރިން. އެކަލޭގެ އެއްކަލަ ކަނދު އެތަނުން މި ވާގަނޑު ނެއްޓިގެން ދިޔައިމަ އެ ކަނދަށް އަރާ އޮތީ މަށަށް ވީގޮތެއް ނޭނގިގެން އެތާނގަ. ދެން މަ ހަމަ ކަނދު ބުޑުން އެރުނު ބާރު ކަނދަށް މަ ފައިއެއްލާ، އަތްއެއްލާފަ ކަނދަށް އަރާފި. ކަނދަށް އެރީމަ އޭނަ ބުނި ކިހިނެއް ވީ ހެއްޔޭ؟ މަ ބުނި އަތުން އިޝާރާތްކޮށް މަ ބުނި ވާހަކަ ނުދައްކާށޭ. ގޮނޑުދޮށަށް ޖަހާށޭ. އަނގައިން ވާހަކަ ދެއްކިއޭ. ދެން އޭނަ ޖަހަން ފަށާ ޖަހަމުން ޖަހަމުން އައިސް ގޮނޑުދޮށަށް ކަނދު ބީއްސާލީމަ އަޅުގަނޑަކަށް ނުއެއް ތެދުވެވުނު. އެހިސާބުން އަޅުގަނޑަކަށް ތަނެއް ދޮރެއް ނޭނގުނު. ދެން މީހުން ނަގައިގަނެގެން ގެޔަށް ގެނައި. ދެން އެކަމު މިހާއިރު ވާއިރަށް ވާން ވާއިރަށް ރަނގަޅުވެއްޖެ. އޭރަކު ގެންދާނެ ސިއްހީ މަރުކަޒެއް ހޮސްޕިޓަލެއް ހުންނަނީކީ ނޫން. ދެން އެތާ ތިބި މީހުން އަނެއްކާވެސް އޭތި ހިއްކާލީމަ ދެމީހަކު ދިޔަކަމަށް ވަނީ އެ ކަނދުގަ ހަމަ. ގޮސް ބަލާލިއިރު އެއްކަލަ ވާ އިންނާނެ ތިރިއަށް ފައިބާފަ ދޯ. ދެން އަޑި އަޑިން އޭއްޗެއް ނޭނގި ގޮސް ވާ ގެނެއްސަ ކަނދުގަ އޮޅާލި، ކަނދުގެ މެދުގަ ކޮޅު އޮޅާލީމަ އޭތި ދިޔަ ބާރު ދެފެން ދޭތެރެއަށް ކަނދު ހިފައިގެން ގޮސް ނައްޓާލާފަ އެރީ. އެއްކަލަ ފޮށިގަނޑު ފޫއަޅާފަ ބުޅިއެއް ނުއެއް އަރާ އެތަން ކަނޑައިން ދިޔަ. ދެން އެ ހިސާބަށް އެ ދެން ވަރަށް ނުރައްކާތެރި ހާދިސާއެއް. ދެން އަހަރެން އެކަމަށް ﷲ އަށް ޝުކުރު ކުރިން ވަރަށް ބޮޑަށް. އެކަމުން ސަލާމަތް ކުރެއްވި ކަމަށްޓަކާ. އެ ވަރަށް ހިތާމަވެރި ހާދިސާއެއް އަހަންނަށް ހަޔާތުގަ ދިމާވި.